ఇది నా ఫ్రిడ్జ్, స్మాల్ ఫ్రిడ్జ్, 180 లీటర్స్, సింగిల్ డోర్. రైట్ నౌ ఇలా ఉంది. ఐ వాంట్ టు క్లీన్ అండ్ సెట్ దిస్ ఆల్. ఇప్పుడు నేను క్లీన్ చేసి దాంట్లో కొంచెం సర్ఫ్ వాటర్తో క్లీన్ చేస్తున్నాను అనమాట. ఫస్ట్ నీట్గా డస్ట్ అంతా పోవడానికి వెట్ క్లాత్తో క్లీన్ చేస్తున్నాను. ఇప్పుడు ఒక టూత్ బ్రష్ తీసుకున్నానండి. కార్నర్స్లో ఎక్కడైతే మనకి డస్ట్ పార్టికల్స్ రావట్లేదో అది టూత్ బ్రష్తో బాగా పోతుంది. ఇట్స్ అ న్యూ టూత్ బ్రష్. సో దాంతో నేను సర్ఫ్ వాటర్ స్ప్రింకిల్ చేసి టూత్ బ్రష్తో ఎక్కడెక్కడైతే నాకు వెళ్ళట్లేదో అక్కడ ఈ బ్రష్తో క్లీన్ చేశాను. ఇప్పుడు ఒక స్క్రబ్బర్ తీసుకుంటున్నానండి. స్క్రబ్బర్తో ఏంటంటే బాగా డార్క్గా ఉన్న అంతా కూడా ఈజీగా వచ్చేస్తుంది అనమాట. సో స్క్రబ్బర్తో క్లీన్ చేస్తున్నాను. అండ్ మనకి ఏంటంటే ఇట్లాంటివి చేయడానికి మోటివేషన్ కావాలి. సో నేను క్లీన్ చేసేది మీకు మోటివేషన్గా అనిపిస్తుంది అనుకుంటున్నాను. అండ్ నేను ఒక సైడ్ మ్యూజిక్ కూడా పెట్టుకొని, సో ఇట్ గివ్స్ కొంచెం ఎనర్జీ వస్తుందని చెప్పి మ్యూజిక్ పెట్టుకొని ఐ స్టార్టెడ్ క్లీనింగ్. సో మీరు కూడా మీ ఫ్రిడ్జ్ని నీట్గా ఆర్గనైజ్ చేయండి, రీఆర్గనైజ్ చేయండి. ఇట్ విల్ గివ్ మోర్ హ్యాపీనెస్. మనకి ఎప్పుడైతే ఫ్రిడ్జ్ అంతా కూడా ఫ్రెష్గా, క్లీన్గా, నీట్గా కనిపించేస్తే మనకు చాలా ఎనర్జీ వస్తుందండి తెలియకుండానే. సో ప్లీజ్ ట్రై చేయండి. మీరు కూడా నీట్గా క్లీన్ చేసి రీఆర్గనైజ్ చేయండి. అఫ్కోర్స్ అవి నీట్గానే ఉంటాయి, కానీ మనం ఒక్కొక్కసారి ఇగ్నోర్ చేస్తాము, చేద్దాం అని చెప్పి. సో అట్లీస్ట్ వన్స్ ఇన్ అ మంత్ మనం నీట్గా ఆర్గనైజ్ చేసుకుంటే ఇట్ విల్ బీ నైస్ అండ్ నీట్.
ఇప్పుడు మళ్ళీ వెట్ క్లాత్తో నీట్గా తుడుస్తున్నాను అనమాట. ఇందాక సాఫ్ట్ వాటర్ యూజ్ చేశాను కదా, ఇది ప్లెయిన్ వెట్ క్లాత్ అనమాట. సో ఏంటంటే మన సర్ఫ్ అంతా కూడా పోయి నీట్గా వచ్చేస్తుంది. ఇది మా ఫ్రిడ్జ్ 10 ఇయర్స్ బ్యాక్ ఫ్రిడ్జ్ అండి. సో మా వెడ్డింగ్ అప్పుడు మాకు వెడ్డింగ్కి గిఫ్ట్ వచ్చిందనమాట. మా బ్రదర్ గిఫ్ట్ చేశారు ఈ ఫ్రిడ్జ్. సో ఇట్ ఈస్ 10 ఇయర్స్ ఓల్డ్ ఫ్రిడ్జ్. సో మీ ఫ్రిడ్జ్లు ఎప్పుడు కొన్నవి, సో వాటి కండిషన్ ఏంటి, మీరు ఎలా ఆర్గనైజ్ చేస్తూ ఉంటారు అన్నది నాకు కమెంట్ సెక్షన్లో కమెంట్లో షేర్ చేయండి. నాకు ఏంటంటే ఎలాంటి కొత్త ఆర్గనైజర్స్ కొని ఆర్గనైజ్ చేయడం నాకు ఇష్టం లేదండి. మనీ అన్నెసెసరీగా వేస్ట్ చేస్తున్న ఫీలింగ్ వస్తుంది. నేను అలాంటి పనులు చాలాసార్లు చేశాను ఇన్ మై ప్రీవియస్ ఇయర్స్లో. నా ఎర్లీ వెడ్డింగ్ అయిన టైంలో ఏంటంటే తెగ కొనేసేదాన్ని, నాకు అనిపించినవన్నీ తీసుకొచ్చేదాన్ని, కిచెన్ ఆర్గనైజర్స్, మగ్స్, ప్లేట్స్ అవన్నీ. బట్ ఇప్పుడు మాత్రం నేను చాలా చాలా అవసరం అంటేనే దాన్ని పర్చేస్ చేస్తున్నాను. నేనేంటంటే ఐఎమ్ స్టార్టింగ్ టు లివ్ మినిమలిస్టిక్ లైఫ్. అందుకని నేను ఎక్కువ ఐటమ్స్ నాకు ఇంట్లో ఉండడం నాకు చాలా క్లమ్జీగా అనిపిస్తుంది. అదొక ఫోబియాలో ఉందన్నమాట. సో ఏంటంటే ఎంత తక్కువ ఐటమ్స్తో నేను సర్వైవ్ అవ్వగలను, అంత తక్కువ ఐటమ్స్ని నేను ప్రిఫర్ చేస్తున్నాను. అంటే కొత్తవి అయితే డెఫినెట్గా ఏమీ కొనడానికి ఇష్టపడట్లేదు. ఉన్నవి ఏవైతే ఉన్నాయో వాటిని మాత్రమే యూజ్ చేసి ఆర్గనైజ్ చేయాలని అనుకుంటున్నాను. ఎందుకంటే దే ఆర్ వెరీ ఎక్స్పెన్సివ్ అండి, వెరీ వెరీ ఎక్స్పెన్సివ్. అన్నెసెసరీగా మనం మనీ వేస్ట్ చేస్తున్నామేమో అని నాకు అనిపిస్తుంది. అఫ్కోర్స్ కొనుక్కునే వాళ్ళని నేనేం తప్పు పట్టట్లేదు, ఎందుకంటే నేను కూడా అలా కొన్నాను చాలాసార్లు. నేను చాలా స్టఫ్ నేను డీమార్ట్కి వెళ్ళిన, బిగ్ బజార్కి వెళ్ళిన, ఎగ్జిబిషన్స్కి వెళ్ళిన తెగ కొనేసేదాన్ని సామాన్లు. ఇప్పుడు ఎట్ దిస్ ఏజ్, ఎట్ దిస్ పాయింట్ ఆఫ్ మై లైఫ్, ఐ డోంట్ వాంట్ టూ మెనీ థింగ్స్ ఎట్ మై ప్లేస్. నాకేంటంటే చాలా క్లమ్జీగా, చాలా క్లాస్ట్రోఫోబిక్ లాగా అనిపిస్తుంది. సో అందుకని నేను ఎలాంటి ఐటమ్స్ కొత్తవి కొనకుండా ఉన్న వాటితోనే ఆర్గనైజ్ చేస్తున్నాను. సో మీకైతే నా ఉద్దేశం ఎలా అనిపించింది? అవుట్ సైడ్ అంతా క్లీన్ చేశాను, ఇన్సైడ్ కూడా నీట్గా క్లీన్ చేశాను. ఇప్పుడు నేనేంటంటే మన లోపల ఉన్న అటాచ్మెంట్స్ అన్నీ కూడా మళ్ళీ రీఅరేంజ్ చేస్తున్నాను. ఇప్పుడు వెజిటబుల్ బాస్కెట్స్లో వెజిటబుల్స్ అరేంజ్ చేస్తున్నాను. ఈ బాస్కెట్ నేను ఎప్పుడో తీసుకున్నానండి డీమార్ట్లో, సమ్ 80 రూపీస్ అనమాట. ఇట్లాంటివి నా దగ్గర 3 or 4 ఉండాలి, బట్ రైట్ నౌ ఐఎమ్ సీయింగ్ ఓన్లీ 1. సో ఈ బాస్కెట్లో టొమాటోస్ స్టోర్ చేస్తున్నాను. కింద అడుగున ఒక పేపర్ వేసాను. దీనికైతే నేను కింద షీట్ వేయలేదు, వాంటెడ్లీ వేయలేదు, ఎందుకంటే పేపర్ అయితే తీసి పారేసుకోవచ్చు, టొమాటోస్ ఎక్కువగా లీక్ అవుతూ ఉంటాయి అన్నమాట. సో అందుకని నేను కింద పేపర్ వేసాను. ఇంకా మిగిలిన వెజిటబుల్స్, క్యాబేజీని నాకు రిలయన్స్లో వచ్చిన కవర్స్, యాక్చువల్గా నా దగ్గర ఫ్రిడ్జ్ ప్యాక్స్ కూడా ఉన్నాయండి, నేను వాటిని వాషింగ్కి వేసాను అనమాట.
సో అందుకని ఉన్నవి అట్లానే మన ఏదైతే రిలయన్స్లో ఇచ్చిన పేపర్ బ్యాగ్స్ ఉన్నాయో దాంట్లోనే స్టోర్ చేస్తున్నాను. ఇవేమో స్వీట్ కార్న్ కెనల్స్. యాక్చువల్గా స్వీట్ కార్న్స్ నేను తీసుకొచ్చి అవన్నీ పైందంతా తీసేసి కెనల్స్ ఒక్కటే సపరేట్గా స్టోర్ చేసుకున్నాను అనమాట. సో రిమైనింగ్ వెజిటబుల్స్ అన్నీ కూడా బాస్కెట్లోనే స్టోర్ చేస్తున్నాను. గ్రీన్ చిల్లీస్, పచ్చిమిరపకాయలు, స్వీట్ కార్న్, బెండకాయలు అండ్ క్యాబేజ్ కింద వెజిటబుల్ బాస్కెట్ కంపార్ట్మెంట్లో పెట్టాను. పైన ఏమో టొమాటోస్ వేరే బాస్కెట్లో పెట్టాను. కిందేమో నాకు ఇడ్లీ అండ్ దోశ బ్యాటర్ పెట్టుకున్నాను. ఒక కొద్దిగా ప్లేస్ ఉంచుకున్నానండి, ఏదైనా కర్డ్కి మిల్క్కి రైట్ సైడ్ ప్లేస్ పెట్టుకున్నాను అనమాట. ఇక్కడ టొమాటోస్ పక్కన రైట్ సైడ్ కర్డ్, మిల్క్ పెట్టుకోవడానికి, ఏదైనా లెఫ్ట్ ఓవర్స్ పెట్టుకోవడానికి ఆ ప్లేస్ ఉంచుకున్నాను. ఇది మీకు ఆల్రెడీ చూపించాను కదా, డ్రింక్స్, తర్వాత కింద అది జింజర్ ప్యాకెట్, వాటర్ బాటిల్స్, కింద కూల్ డ్రింక్స్ పెట్టాను, ఆర్గనైజ్ చేశాను. సో అదండి. పైన ట్రేలోనేమో మిల్క్, ఆ చిల్లర్ ట్రేలో మిల్క్, ఆ పైనేమో ఫ్రీజర్. సో అదండి, ఓవరాల్గా నేను ఇట్లా అరేంజ్ చేశాను. సింపుల్గా క్లీన్ అండ్ నీట్ ఉండాలన్నది నేను అనుకున్నది. సో మీకు ఎలా నచ్చింది? మీకు కనుక నచ్చితే తప్పకుండా మన ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి, కమెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇంకా మంచి మంచి వీడియోస్ చేయడానికి నేను డెఫినెట్గా ట్రై చేస్తాను. మీ సపోర్ట్ మాకు ఎప్పుడు ఉండాలని నేను కోరుకుంటున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.